অষ্টসখী বুলিয়ার। আমি অষ্টসখী বুলিয়ার। অষ্টসখী কোনো ব্যাপার বা রাধা বুলিয়ার, রাধা বুলিয়ার, ঔতা কোনো মুনি মানুর ঔরসে বেয়াপার গর্ভে আহেতা নাগই। কোনো লেরিকে না পেইবাং, আইতে বাতনারা রানী আছে ললিতা বুলিয়া। রাধাগো চাকামে নামেইতই, হাপ্তা নামেইতই। এতা কোনো লেরিকে নেই। কিয়া? জরম অইয়া চেইবাং মানু অইলেহে, জীব আগো অইলেহে মানে ঔতা ধরতে নাই। সব ঔতা আহেরতা নাই। পাইয়া পল্লিরতাও আহের, চেইবাং মানুরতাও আহের, হিংসা পারতাও আহের, হাব্বিতা আহের। কিন্তু চেইবাং রূপহান, ঔহান গৌরাঙ্গ মহাপ্রভু বহাল্লো। ঔ যে মানে কল্পিত যে রূপহান, ঔ রূপ ঔহানলো মানে বৃন্দাবনে যে ব্রজলীলা করেছে, ভগবান শ্রীকৃষ্ণ নিজে যেবাকা আসে সময়হান, এই সংসার এহানাত রক্তপাত, ধর্মের নামে অধর্ম, আচারের নামে অনাচার, শাসনের নামে মানে অত্যাচার, লুটপাট, এতা চলেছে সময়। মানে বৃন্দাবনে চলেছে সময়। তার ভক্ত জয় বিজয়রে উদ্ধার করানির দায়িত্বহান আছে তারতা। যে বৈকুণ্ঠে, বৈকুণ্ঠত দুর্বাসাই শিরাপ দিয়া জয় বিজয় বুলে দুয়ারি পালগি। তুমি মর্তভূমে পতিত অইগা, মানে মর্ত জরম অইগা। এহেমকাতে জাঙে জুড়িয়া পড়লাম, এহেমকা প্রভুরাং গিয়া পড়লাগা। ঔপেই আহিল দুর্বাসাও। এই দুর্বাসাগো ইলতাই রুদ্র রূপহান, কর্ম আনিলে কোনে বহিতারা হে। এবার মহাদেবর কুঙগো বুলিয়া। চলো মহাদেব না হেরে। এ রুদ্র রূপহান, রুদ্র রূপে, রুদ্রের তিনহান রূপ, আহান ইলতাই ঔহানাত ইলতাই শিব, আরেক আহান ইলতাই দুর্বাসা, লাস্টে ইলতাই হনুমান, এপেই বহরূপ হনুমান, রুদ্ররূপ হনুমান এগান যারাম। হান্তে ঔ দুর্বাসাই শিরাপ দিল, ঔহানলো তা সিদ্ধ। তা সদা হলে যে আমি মাততেই হয়। ব্রহ্মা, বিষ্ণু, মহেশ্বর যেগো কা, ও ফলতই গো। হান্তে জয় বিজয়রে উপরে মারলো, দুর্বাসা, প্রভু মাত। কিন্তু সবাই হাতে দিয়া বেললে না। এই, এবার রহমানি নাকলা হাতে সেরা পারলে দিয়া বেল দুর্বাসে। নিউ খালকো, আলকো, আইতা মোর তার ক্ষমতা নেই। মাতবো তো ওইতই। আগে মুক্তির পথ আওয়া দিবে নাই। হাই, আমি আর দিয়া পারুরি। তিন জনম। তিন যুগ লালইয়া, তিন জনম লালইয়া। লালইয়া, যদি তোর হাতে তুই উদ্ধার করে পারো, ঔহান অইলে ফ্যাং করে বৈকুণ্ঠ লাগে। আরে তিন যুগ লালনি মানে কিসাদে আর? সত্য যুগ বুলতে ভার। মোর বিশ্বাস আর ঔহান কিন্তু এই বিশ্ব ব্রহ্মাণ্ডগর, বিশ্ব ব্রহ্মাণ্ডগর ইতিহাস আর না, ইতিহাস আর পয়লা তো ই করে করে নেই। অক্ষর নুকুলিল তা বহু পরে। আরে সত্যযুগ বুলিয়ার ঔহান, অর্থাৎ মনুষ্য জাতির মনুষ্য বলতে হিসাবে রাক্ষস, দৈত্য, দানব, হাব্বি পড়তারাগো। ও ওহানর মাঝে হিরণ্যাক্ষ, ওতে জয়, হিরণ্যকশিপু, ওতে বিজয়। ওতারে ভগবান শ্রীকৃষ্ণ মাতেরতা, মোরে পেইতে গেলেতে, চালাক, মানে, মোরে যদি ভজন করিয়া যদি নিংকরিয়া লালনি মনার ভান অইলে, পানা মনার ভান অইলে, দিলই তৈ। যাতে মি তোরে উদ্ধার করানি সেপুহান পানা। এ তিনোজন চালাক অইয়া আহিম বুললে, এ বৈকুণ্ঠত আহিম বুললে, মোরে শত্রুভাবে মোরে নিংকর। কিন্তু কি যে মোরে নিংকরর, এহান থৈগল লালনির আগ অহানাত হারপেইতেই, এর আগ এহানাত জরম অইলেই, কি পাহুতেই, কোন মি করতে ব্যবস্থা আহান করে। ঠিক আছে, মোর লগে সংঘাতে আহর। চালাক অইয়া সংঘাতে আহর। হিরণ্যাক্ষ, হিরণ্যকশিপুরে নৃসিংহরূপহান প্রহ্লাদর কথাই, প্রহ্লাদরে আঙ্কলতা কইয়া, যে প্রহ্লাদরে বাপকে মারানিকা বহু চেষ্টা করলো, কিত্তাও মারে নারতারা, সৈন্যই মারে নারতারা, আতিরও পারা দিয়া নারতারা, হরমলো কামারও নারতারা, জিরো পুরে নারতারা, কিত্তাও বললা। টেঙারা চূড়া তো বেলিয়াও কিত্তাও না। তোর হরিও কুম্পি আছে গো। সর্বত্র তোরাঙও আছে, মোরাঙও আছে, হাবিয়াং আছে। এই স্তম্ভগত, ফটিক স্তম্ভগত, এই লিগলির যে স্তম্ভগ, এই স্তম্ভগত আছে, আছে তা, আছে। ভক্ত আগই আছে বললো না। ওহান প্রহ্লাদর পরম ভক্ত, ভগবানর পরম ভক্ত। এ ভক্ত আগই আছে বললো বার দেওয়ানি লাগে। ও সময় না তোলে নৃসিংহ রূপ ধরবো। আছে বললে তো মি, এই ফটিক স্তম্ভ কুম্পি আছে, ওটা মানে তোর শ্রী হরিব। মি এবাকাই বাগিয়া বেলাউরি বুলিয়া। গিয়া পদাঘাত করিয়া ও বাগিয়া বেললো সময় না, পবিত্র নৃসিংহ রূপ পারলো। ভগবান বিষ্ণু দেখা দিল এবং তারে বুক চিরিয়া রগত পিনা অকরল সময় আনার মাঝে উপেই চিনল, চিনল প্রভু মোরে লাল করে দে। এরপর ত্রেতায় রাবণ কুম্ভকর্ণ, রাবণ কুম্ভকর্ণ সমস্ত ব্যবস্থাপনা জিও মানে শ্রীরামর গজে, ভগবান শ্রীরামর গজে শত্রুতা করলো তা। আর ও মানে জিওরে উদ্ধার করলো। প্রেম এহানে যে তার হাবিত্ত ডাঙর আছে, ডাঙর অস্ত্র, মারণাস্ত্র না হয়। শত্রু মানব জাতির অধিকাংশ শুভবুদ্ধি সম্পন্ন হবা মানু। বেয়াপা, বেইবুনি, মুনি, জাতি, উচ্চ জাতি, নিম্ন জাতি, বিভিন্ন জাতর মানু, অধিকাংশ মানু। কিন্তু কম অংশর মানুয়ে অত্যাচার করতে পারে। যজ্ঞ যজ্ঞ বুলিয়া হাজার হাজার, শয়ে শয়ে রাজ পরিবার আক্রমণ করিয়া শয়ে শয়ে সৈনিক মারিয়া, সৈন্য মারিয়া, নগরী তার জ্বালা দিয়া, পুড়ে দিয়া, লুটপাট করিয়া, ধন দৌলত সংগ্রহ করিয়া আনিয়া যজ্ঞহান করতে লাগে। ও যজ্ঞহানাত অহংকার প্রকাশ পাস, নিজে সিদ্ধি লাভ করানিকা। আজি সিদ্ধিলাভ করানিকা।